हाय एवरीवन, वेलकम टू माय चैनल। सो आज ये वीडियो तो आमी प्रोजेक्टाइल मोशन और किसी मन क्वेश्चंस डिस्कस कोई, ठीक है सर। अच्छा नाउ सिंस आई एम स्पीकिंग एसमिस, ये देख के मतलब घबराना नहीं, मतलब थिंग इज वी हैव लॉट ऑफ चैनल्स डीलिंग विद क्रैश कोर्स फॉर जेई मेन नीट इन हिंदी इन इंग्लिश, दे आर लॉट ऑफ चैनल्स। किंतु मैं स्टूडेंट मीडियम स्टूडेंट आसे সেইটো কাৰণে তোমাৰ চেলেঞ্জ নাই, ঠিক আছে। তো ইয়াতো মানে মই কথাখিনিটো অভিয়াছলি কুৱেশ্যনছ ইংলিছতে কওঁ, কিন্তু মই ভাবিছোঁ মানে বুজোৱা কথাখিনি মই অসমীয়াত কৰিবলৈ বিচাৰিছোঁ, ঠিক আছে। তোমালোকে কি ভাবা, ইয়াৰ ফিডবেক এটা তোমালোকে দিবা। সো ফাৰ্ষ্ট কুৱেশ্যন ইজ এ পাৰ্টিকল হেজ ইনিচিয়েল ভেলচিটি ভি ইজ ইকুৱেল টু থ্ৰী আই কেপ প্লাছ ফ'ৰ জে কেপ এণ্ড এ কনষ্টেণ্ট ফ'ৰ্চ এফ ইকুৱেল টু ফ'ৰ আই কেপ মাইনাছ থ্ৰী জে কেপ এক্টছ অন ইট। সো what is the path of the particle, ঠিক আছে। তো কি দিয়া আছে, ভেলোসিটি দিয়া আছে, ভেলোসিটি দিয়া আছে 3i cap plus 4j cap, ঠিক আছে। আর ফোর্স দিয়া যদি দিয়া আছে তো আছে 4i cap minus 3j cap, ঠিক আছে। তো পার্টিকেল অফ ভেলোসিটি টু ফোর্স এটু, তো পাথ তো কেন হব কইছে, ঠিক আছে। এটা সব কথা না, মানে সাপোজ পার্টিকেল তা আছে, পার্টিকেল টু ভেলোসিটি ইফালে, ঠিক আছে, তার ভেলোসিটি ইফালে আর পার্টিকেল তো ফোর্স তো এফালে আছে, মানে ফোর্স ভেলোসিটি দে আর সেম ডাইরেকশন, তো কি হবো পার্টিকেল তো স্ট্রেট লাইন গিয়ে লাগবে, তার মানে পাথ তো কেন হবো স্ট্রেট লাইন পাথ হবো, ঠিক আছে। বা সাপোজ ভেলোসিটি তো এফালে আছে কিন্তু ফোর্স তো এফালে আছে, তো ইয়া কি হবো, তার মানে ফোর্স তো ভেলোসিটি অপোজিট ডাইরেকশন আছে, তার মানে রিটার্ডেশন হবো কিন্তু স্ট্রেট লাইন পাথে হবো, অল্প বি ড্রপ সে বস্তুটো রুকি যাব, তার মানে ভেলোসিটি আর ফোর্সের মধ্যে যদি অ্যাঙ্গেল তো এইটো কেছত কি আছে জিরো ডিগ্রি, আর এইটো কেছত কি আছে 180 ডিগ্রি, মানে যদি ভেলোসিটি আর ফোর্সের মাঝে অ্যাঙ্গেল তো জিরো ডিগ্রি বা 180 ডিগ্রি হয়, তেতিয়াহলে পাথ তো কেনেকুৱা হব স্ট্রেট হব, ঠিক আছে। কিন্তু ইয়াত চোৱা, এই ফোর্স আর ভেলোসিটির মাঝে এইটো অ্যাঙ্গেল ইয়াত জিরো ডিগ্রি নহয় 180 ডিগ্রি নহয়, ঠিক আছে। সো তার মানে ইয়াত ফোর্স আর ভেলোসিটির মাঝে বেলেগ কিবা এটা অ্যাঙ্গেল আছে, বেলেগ কিবা যদি অ্যাঙ্গেল থাকে এক্সেপ্ট জিরো ডিগ্রি আর 180 ডিগ্রি, ঠিক আছে, জিও অ্যাঙ্গেল থাকক, তেতিয়াহলে পাথটো কেনেকুৱা হ'ব, পাথটো প্যারাবোলিক হ'ব, ঠিক আছে। সো দিস ইজ দ্য কন্ডিশন ফর প্যারাবোলিক মোশন, কি যদি ফোর্স আর ভেলোসিটির মাজত অ্যাঙ্গেল যোনটো আছে ইট ইজ নাইদার জিরো ডিগ্রি নর 180 ডিগ্রি, বেলেগ কিবা অ্যাঙ্গেল আছে, তেতিয়া পাথটো কেনেকুৱা হ'ব প্যারাবোলিক, তো ইয়াৰ কারেক্ট আনসার কি হ'ব প্যারাবোলিক পাথ, ঠিক আছে। আচ্ছা নেক্সট কুৱেশ্চনটো আছে, এ বল ইজ প্রজেক্টেড উইথ এ ভেলোসিটি অফ 20 মিটার পার সেকেন্ড এট এন অ্যাঙ্গেল টু দ্য হরিজন্টাল, ইন অর্ডার টু হ্যাভ ম্যাক্সিমাম রেঞ্জ ইটস ভেলোসিটি এট হাইয়েস্ট পজিশন মাস্ট বি। তোমালোকে কাম কৰিব পাৰা, কুৱেশ্যনটো ইয়াত স্ক্ৰীনতো আহি আছে চাগে, তো সেই কুৱেশ্যনটো চাই পেলাই তোমালোকে ভিডিঅ'টো ইয়াতে পজ কৰি এবাৰ নিজে ট্ৰাই কৰি চোৱা, ঠিক আছে। তাৰপিছত মই যোনটো চলিউশ্যন ডিছকাছ কৰিছোঁ তাৰ লগত মিলাই চাব পাৰা, ঠিক আছে। তো কথাটো কি কৈছে, কি দিছ ইজ হৰিজন্টেল এক্সিছ, দিছ ইজ দ্য ভাৰ্টিকেল ডাইৰেকশ্যন, ঠিক আছে। তো এইটো ডাইৰেকশ্যনত তোমাৰ ভেলোসিটিটো আছে, ঠিক আছে। তো ইনিচিয়েল ভেলোসিটি কিমান দিছে 20 মিটাৰ পাৰ ছেকেণ্ড, এইটো কৈছে কি ইট ইজ এট এন এংগেল টু দ্য হৰিজন্টেল, মানে ইয়াত কিবা এটা এংগেল এটা আছে এট এন এংগেল টু দ্য হৰিজন্টেল, ঠিক আছে। ইন অৰ্ডাৰ টু হেভ মেক্সিমাম ৰেঞ্জ ইটছ ভেলোসিটি এট দ্য হাইয়েষ্ট পজিশ্যন, তো এই ৰেঞ্জটো যদি মেক্সিমাম হয়, মানে এই ৰেঞ্জটো এইটো আৰ যদি এইটো যদি মেক্সিমাম হয় আৰ মেক্স, তেতিয়া হাইয়েষ্ট পইণ্টৰ ভেলোসিটিটো কিমান হ'ব, ঠিক আছে। আচ্ছা এতিয়া প্ৰথমে এইটো কথা তুমি জানিব লাগিব কি যোনটো ৰেঞ্জৰ যোনটো ফৰ্মুলা আছিলে সেইটো আছিল ইউ স্কুৱেৰ চাইন টু থিটা বাই জি, এইটো ৰেঞ্জৰ ফৰ্মুলা, ইয়াত ৰেঞ্জৰ ফৰ্মুলাটো ইউজ নহয় কিন্তু বেছিক কনচেপ্ট কিছুমান কৈছোঁ মই। তো ৰেঞ্জটো যদি মেক্সিমাম হ'ব লাগে, তাৰমানে ৰেঞ্জটো আৰ ইকুৱেল টু আৰ মেক্স হ'ব লাগে, তেতিয়াহ'লে এই চাইন টু থিটা ভেলিউটো ওৱান হ'ব লাগিব, চাইন টু থিটা ভেলিউটো ওৱান হোৱা মানে থিটা ইজ ইকুৱেল টু 45 ডিগ্ৰী, ঠিক আছে। তাৰ মানে এই এংগেলটো হ'ল 45 ডিগ্ৰী, ঠিক আছে। এতিয়া তোমাক সুধিছে ৱাট ইজ দ্য ভেলোসিটি এট দ্য হাইয়েষ্ট পইণ্ট, এতিয়া চোৱা ভেলোসিটি এট দ্য হাইয়েষ্ট পইণ্ট, এই ভেলোসিটিটো মানে চোৱা প্ৰত্যেকটো জেগাত যেতিয়া প্ৰজেক্টাইলটো ফায়াৰ কৰোঁ নহয়, তো এটা ভেলোসিটি এইটো এটা ভেলোসিটি হ'ল ইউ, তো ইয়াৰ এটা কম্পনেণ্ট হৰিজন্টেল কম্পনেণ্ট থাকে ইউ এক্স, এটা ভাৰ্টিকেল কম্পনেণ্ট থাকে ইউ ৱাই, ঠিক আছে। তাৰমানে প্ৰত্যেকটো জেগাত এটা হৰিজন্টেল কম্পনেণ্ট এটা ভাৰ্টিকেল কম্পনেণ্ট থাকে, কিন্তু হায়েষ্ট পইণ্টত গৈ পেলাই কি হয় ভাৰ্টিকেল কম্পনেণ্টটো জিৰ' হৈ যায়, অকল হৰিজন্টেল কম্পনেণ্টৰ ভেলোসিটিহে থাকে, ঠিক আছে। এইটো এটা কনচেপ্ট। ছেকেণ্ড কনচেপ্টটো কি হ'ল, প্ৰজেক্টাইলত হৰিজন্টেল ডাইৰেকশ্যনত কোনো এক্সেলাৰেশ্যন নহয়, তো হৰিজন্টেল ডাইৰেকশ্যনত যদি এক্সেলাৰেশ্যন নহয় তাৰমানে হৰিজন্টেল ডাইৰেকশ্যনত ভেলোসিটিটো কনষ্টেণ্ট থাকিব, তাৰমানে ইয়াত যোনটো ভেলোসিটি হ'ব এইটো যদি ইউ এক্স হয় তাৰমানে ইয়াতো ইউ এক্স হ'ব, ইয়াতো ইউ এক্স হ'ব, সব জেগাতে ইউ এক্সে হ'ব, হৰিজন্টেল ভেলোসিটিটো চেঞ্জ নহয়,
क्यों नहीं कारण हॉरिजॉन्टल डायरेक्शन में कोई एक्सेलरेशन नहीं अच्छा तो तमे एतो जदि यू होय एतो थीटा होय तमे एतो किमान होबो यू कॉस थीटा तमे हॉरिजॉन्टल का वेलोसिटी किमान यू कॉस थीटा तमे हाईएस्ट पॉइंट तो किमान होबो यू कॉस थीटा ही होले होबो वेलोसिटी ठीक है सर एते मैक्सिमम रेंज जे कोसे तमे थीटा इक्वल टू 45 डिग्री तमे ए एंगल टू थीटा इक्वल टू 45 डिग्री ठीक है सर और यू किमान 20 आसले तार माने हाईएस्ट पॉइंट जो वेलोसिटी होबो 20 कॉस 45 डिग्री सामने 20 इनटू cos 45 मतलब 1/√2 ठीक है सर सो एरो लिखो पर 20√2 डिवाइड बाय 2 तामने एरो होगा 10√2 ठीक है सर तो √2 1.414 इनटू 10 तामने एप्रोक्सीमेटली 14 मीटर पर सेकंड ठीक है सर सो एटू 14 मीटर पर सेकंड इज द करेक्ट आंसर एटू करेक्ट आंसर होगा ठीक है सर अच्छा नेक्स्ट क्वेश्चन टू ए पार्टिकल मूव्स अलोंग द पैराबोलिक पाथ x = y² + 2y + 2 x equal to y square plus 2y plus 2 ठीक है सर तो पैराबोलिक पाथ मूव करी से इन सच ए वे दैट y कंपोनेंट ऑफ वेलोसिटी वेक्टर रिमेंस 5 मीटर पर सेकंड ड्यूरिंग मोशन तबने y कंपोनेंट ऑफ वेलोसिटी चेंज हुआ नहीं ठीक है सर और हेतु क्या किमान दिया है 5 मीटर पर सेकंड सो वेलोसिटी अलोंग y एक्सिस इट इज 5 मीटर पर सेकंड एंड इट इज अ कांस्टेंट ठीक है सर अच्छा तापिसत कोसे द मैग्नीट्यूड ऑफ एक्सीलरेशन ऑफ द पार्टिकल ठीक है सर तब ने पार्टिकल टू टोटल एक्सेलरेशन की बात है ये प्रथम बात तो वेलोसिटी अलोंग वाई एक्सिस इज कांस्टेंट सो इफ वेलोसिटी अलोंग वाई एक्सिस इज कांस्टेंट दैट मींस एक्सेलरेशन अलोंग वाई एक्सिस इज जीरो बिकॉज़ वेलोसिटी इज कांस्टेंट सो एक्सेलरेशन हैज टू बी जीरो ठीक है सर अच्छा तो एक्सेलरेशन अलोंग वाई एक्सिस मो गम पाइसो एक्सेलरेशन अलोंग एक्स एक्सिस मो लगे तब ने मो डी स्क्वायर एक्स बाय डी टी स्क्वायर या इंफॉर्मेशन लगे इतो होल एक्सेलरेशन अलोंग एक्स एक्सिस ठीक है सर तो ए नो मोड यहां से x इक्वल टू y स्क्वायर प्लस 2xy प्लस 2 तो यहां तक मैं dx by dt करू तबने डिफरेंशिएट कोई सो बोथ साइड विद रिस्पेक्ट टू t पार्टिकल जेटा मूव करिसे तार x कोऑर्डिनेट चेंज होसे y कोऑर्डिनेट चेंज होसे सो दिस इज dx by dt तो इफेक्टिव by dt होबो तो एनो डिफरेंशिएट करिन छवा हमो ट्वाइस y प्लस 2 dy by dt ट्वाइस y प्लस 2 dy by dt 2 2 0 होबो ठीक है सो यहाँ जो आपको बार डिफरेंशिएट करूँ तो क्या होगा डी स्क्वायर एक्स बाई डी डी स्क्वायर इज इक्वल टू ट्वाइस वाई प्लस टू या कॉन्स्टेंट ऑफ यहाँ डिफरेंशिएट करूँ डी स्क्वायर वाई बाय डी डी स्क्वायर सो तो यहाँ जो डिफरेंशिएट बाय कि मारा होगा टू डी वाई बाय डी टी होल स्क्वायर ठीक है सर माने टू डी वाई बाय डी टी आपको ये तो जीरो होल आपको डी वाई बाय डी टी आसने सो डी वाई बाय डी टी टू डी वाई बाय डी टी स्क्वायर ঠিক আছে আচ্ছা এটা এক্সেলারেশন অন y অ্যাক্সিস 0 বলি কইছে তার মানে d স্কয়ার y বাই dt স্কয়ার d ay মানে কি d স্কয়ার y বাই dt স্কয়ার সো ay = 0 মানে d স্কয়ার y বাই dt স্কয়ার = 0 সো তার মানে এটো 0 হবে তো এই গোটা কোয়ান্টিটিটো গুণ 0 ঠিক আছে আচ্ছা dy বাই dt মানে কি ভেলোসিটি অন y অ্যাক্সিস dy বাই dt তো 5 দিয়া আছে তো 5 ইয়া সাবস্টিটিউট কইবা 5 স্কয়ার 25 25 * 2 50 ঠিক আছে সো 50 মিটার পার সেকেন্ড স্কয়ার সো এটো হল এক্সেলারেশন অন এক্স অ্যাক্সিস এক্সেলারেশন অন ওয়াই অ্যাক্সিস কিমান হল 0 তাহলে নেট এক্সেলারেশন তো কিমান হল নেট এক্সেলারেশন তো 50 মিটার পার সেকেন্ড স্কয়ার ঠিক আছে মানে নেট এক্সেলারেশন যেটো আছে এটো যদি ভেক্টর ফর্মে লিখা তো কেনে লিখিবা ax i ক্যাপ প্লাস ay j ক্যাপ লিখিবা না তো ax i ক্যাপ এটা এটো হল এক্সেলারেশন অন এক্স অ্যাক্সিস ay acceleration along y axis it is already zero তাহলে a টা তো জিরো হল তো a equal to কি হল a equal to 50 i cap লিখি বা তাহলে acceleration net acceleration কত হবে 50 meter per second square তার মানে কি হল 50 meter per second square হবে বুঝি ভাই স্যার ঠিক আছে next question টু average velocity of a particle in projectile motion between its starting point and highest point of its trajectory is ঠিক আছে average velocity বলে আমরা কইছে from point of projection তার মানে এটো যে পয়েন্ট অফ প্রজেকশন ইয়া পেনে কি কইছে সো এ টু পয়েন্ট আর এ টু পয়েন্ট আর মাঝে এভারেজ ভেলোসিটি বলি আপনি কইছে ঠিক আছে এতিয়া সো এভারেজ ভেলোসিটি ইয়ার যে জেনারেল ফর্মুলা আছে এটো হল টোটাল ডিসপ্লেসমেন্ট বাই টোটাল টাইম বাই টোটাল টাইম ঠিক আছে টোটাল টাইম তার মানে এখানে বা এখানে ডিসপ্লেসমেন্ট কিমান হয়েছে এটা হচ্ছে ডিসপ্লেসমেন্ট শর্টেস্ট পাথ হয় না
আর ইয়া পাই এনে যোৱা টাইমটো কি হয় ইয়া পাই এলেহা টাইমটো টাইম অফ ফ্লাইট হয় তাহলে ইয়া পাই এলেহা টাইমটো কিমান হ'ব টি বাই টু হ'ব ঠিক আছে তাহলে আমাৰ এটো হ'ল টি বাই টু ঠিক আছে আর টোটাল ডিসপ্লেসমেন্ট মানে এই ডিসটেন্সটো ডিসপ্লেসমেন্ট মানে শর্টেস্ট পাথ তো এই এটো কি হয় এটো হাইট হয় আর এই গুটেটো কিমান হয় এই গুটেটো রেঞ্জ হয় ঠিক আছে এটো আর হয় এটা এটো হাফ রেঞ্জ হ'ব নহয় তাহলে এটো আর বাই টু হ'ব এটো যদি আর বাই টু আর এটো এইচ তেতিয়া এটো কিমান হ'ব আর স্কোয়ার বাই ফোর প্লাস এইচ স্কোয়ার ইয়ার স্কোয়ার রুট হ'ব কারেক্ট সো তার মানে অ্যাভারেজ ভেলোসিটি যোনটো হ'ব সেইটো কিমান হ'ব আর স্কোয়ার বাই ফোর প্লাস এইচ স্কোয়ার স্কোয়ার রুট ডিভাইড বাই টি বাই টু ঠিক আছে সো এটা রেঞ্জৰ এক্সপ্ৰেচনটো কি আছিল রেঞ্জৰ এক্সপ্ৰেচন আছিল টু ইউ স্কোয়ার সাইন থিটা কস থিটা বাই জি এইটো রেঞ্জ আছিল আর হাইট কিমান আছিল হাইট কিমান আছিল ইউ স্কোয়ার সাইন স্কোয়ার থিটা বাই টুয়াইস জি ঠিক আছে আর টাইম পিরিয়ডৰ ফৰ্মুলাটো কিমান আছিল টি ইকুৱেল টু টুয়াইস ইউ সাইন থিটা বাই জি ঠিক আছে সো এইকেইটা ভ্যালু যদি ইয়াত সাবস্টিটিউট কৰা তেতিয়াহলে ফাইনাল আনসারটো পাবা ঠিক আছে এটো তোমালোকে কৰি চাবা মই এটো কৰি থৈছো যে আনসারটো আহিব লাগিব u বাই টু স্কোয়ার রুট অফ থ্রি কস স্কোয়ার থিটা প্লাস ওয়ান এটো হ'ব এভারেজ u বাই টু স্কোয়ার রুট থ্রি কস স্কোয়ার থিটা প্লাস ওয়ান ঠিক আছে মানে এই কোয়েশনটোত বেসিক আইডিয়া কি হ'ব এইটো যদি এইটো কনসেপ্ট আছে গোটেই বস্তুখিনি পাৰিলো এইটো জানিব লাগিব প্লাস এই ফৰ্মুলা এটা জানিব লাগিব ঠিক আছে প্ৰজেক্টাইল মোশনত বেসিকলি তোমাৰ ফৰ্মুলা কেইটা জানাটো একদম কম্পালচৰি ঠিক আছে যিমানকেইটা ফৰ্মুলা আছে আৰু অব্লিক প্ৰজেকশ্যন মানে এই এংগুলাৰ প্ৰজেকশ্যনৰ যদি ফৰ্মুলা কেইটা জানা তেতিয়া ভাৰ্টিকেল প্ৰজেকশ্যনটো নিজে ওলাই যায় কাৰণ ভাৰ্টিকেল প্ৰজেকশ্যনত কি হয় থিটা ইকুৱেল টু 90 ডিগ্ৰী হয় ঠিক আছে তো এইকেইটা জানিলে বাকীকেইটা কেছ উলিয়াব পৰা যায় ঠিক আছে আচ্ছা নেক্সট কুৱেশ্যনটো এ ট্ৰেইন ইজ মুভিং অন এ ট্ৰেক এট 30 মিটাৰ পাৰ ছেকেণ্ড এ বল থ্ৰোন ফ্ৰম ইট পাৰপেণ্ডিকুলাৰ টু ডাইৰেকশ্যন অফ মোশ্যন এট 30 মিটাৰ পাৰ ছেকেণ্ড at 45 degree from the horizontal. Find the distance of the ball from the point of projection on the train to the point where it strikes the ground. মানে কি? So train কোন গৈ আছে এইটো direction. ঠিক আছে? Train কোন গৈ আছে এফালে VT. VT মানে velocity of train এইটো direction আছে. Projectile টো fire কৰিছে এইটো direction. ঠিক আছে? VP velocity of projectile. ঠিক আছে? মানে suppose train কোন এফালে গৈ আছে তো এটা angle এইটো angle throw কৰিছো. ঠিক আছে? কিন্তু এই যোনটো ডাইৰেকশ্যন আছে এই এইটো এংগল 90 ডিগ্ৰী কৈছে মানে এইফালে 90 ডিগ্ৰী কিন্তু এই এংগল যোনটো আছে এইটো এংগল কৈছে কিমান 45 ডিগ্ৰী ঠিক আছে চ' তোমাক কৈছে ডিষ্টেঞ্চ দ্য বল ট্ৰেভেলছ টিল ইট ৰিচেছ দ্য গ্ৰাউণ্ড তাৰমানে তোমাক হৰিজণ্টেল ৰেঞ্জ উলিয়াবলৈ কৈছে ঠিক আছে আচ্ছা এতিয়া কথাটো হ'ল চোৱা যদি ট্ৰেইনখন এইফালে গৈ আছে আৰু বলটো মই 90 ডিগ্ৰী থ্ৰ' কৰিছোঁ এইফালে তো ট্ৰেইনৰ ভেলোচিটিটো এইটো ডাইৰেকশ্যন যদি ল'ব লাগে তাৰমানে এইটো ভি টি যদি হয় এইটো 90 ডিগ্ৰী তাৰমানে এইটো ভি টি কস 90 ডিগ্ৰী হ'ব কস 90 কিমান হয় জিৰ' হয় তাৰমানে ট্ৰেইনৰ ভেলোচিটিটোৱে এইটো ডাইৰেকশ্যন যদি বলটো যে থ্ৰ' কৰিছোঁ তাৰ ভেলোচিটিটো এফেক্ট নকৰে ঠিক আছে তো তাৰমানে এইটো কেছত যোনটো ৰেঞ্জৰ ফৰ্মুলাটো আছিলে ৰেঞ্জৰ ফৰ্মুলাটো কি আছিলে ইউ স্কুৱেৰ চাইন টু থিটা বাই চি এছ ঠিক আছে চ' এই ফৰ্মুলাটোৱে ডাইৰেক্ট ইউজ কৰিব লাগিব ইয়াত তোমাৰ স্পীডটো কিমান আছে 30 মিটাৰ পাৰ ছেকেণ্ড তো দিছ ইজ 30 স্কুৱেৰ থিটা ইজ 45 ডিগ্ৰী টু ইনটু থিটা মানে চাই 90 ডিগ্ৰী চাই 91 হয় তো ওৱান ডিভাইড বাই 10 ঠিক আছে চ' দিছ ইজ 90 মিটাৰ আপোনাৰ হৰিজণ্টেল ৰেঞ্জ কিমান হ'ব 90 মিটাৰ ঠিক আছে চ' নেক্সট কুৱেশ্যনটো কি আছে এ পাৰ্চন ইজ ষ্টেণ্ডিং অন এ ট্ৰাক মুভিং উইথ কনষ্টেণ্ট ভেলোচিটি অফ 14 মিটাৰ পাৰ ছেকেণ্ড অন এ হৰিজণ্টেল ৰোড দ্য মেন থ্ৰ'জ এ বল ইন ছাচ এ ৱে দেট ইট ৰিটাৰ্ণছ টু দ্য ট্ৰাক আফটার দ্য ট্রাক হ্যাজ মুভড 58.8 মিটার ঠিক আছে তো মানে কি এখন হরিজন্টাল রোড এটা আছে ঠিক আছে তো ইয়াত এখন ট্রাক এখন আছে সাপোজ এখন ট্রাক হল ঠিক আছে এই ট্রাকখন আছে তো ইয়াত মানুহটো এটা স্টোন থ্রো কৰিছে ঠিক আছে আর ট্রাকখন আগলে গৈ আছে ঠিক আছে ট্রাকখনৰ স্পীডটো দিয়া আছে 14.7 মিটার পার সেকেন্ড ঠিক আছে এই ট্ৰাকখন যেতিয়া এইটো পজিশ্যনত পাইছেগৈ ঠিক আছে চ' এইটো ট্ৰাকৰ নতুন পজিশ্যনটো তেতিয়া মানুহে ষ্টোনটো আকৌ ৰিচিভ কৰিছে ঠিক আছে দ্য মেন থ্ৰ'জ এ বল ইন ছাচ এ ৱে দেট ইট ৰিটাৰ্ণছ টু দ্য ট্ৰাক আফটাৰ দ্য ট্ৰাক হেজ মুভ 58.8 মিটাৰ আৰু এই ডিষ্টেঞ্চ যোনটো আছে এই ডিষ্টেঞ্চটো 58.8 মিটাৰ ঠিক আছে মানে কি ইয়াত মানুহে এনেকৈ ইয়াৰ পৰা ষ্টোনটো ওপৰলৈ থ্ৰ' কৰিছে ঠিক আছে থ্ৰ' কৰোঁতে আকৌ ষ্টোনটো মানে ট্ৰাকখন গৈ আছে
तो स्टोन तो आपको मानते हैं यात्रा रिसीव कोई से ठीक है सर तुम इसे दी गाड़ी खोलने भेजो कोई ऐसा तुम इस स्टोन पे आएगा पुलिस चौक तो पुलिस दुनिया जो तो चौक तो आपको रिप्लाई मोस्ट आए हिमो किंतु मोह आगले कुछ कुछ चौक तो आगले कुछ कुछ बाहर थका मानते हैं बस तो देखी बो किंतु भीतर थका मानते कहने तुम घूमने पाओ ठीक है सर सो इतिहा चौक तो मैंने ऊपर लोगों का तोड़ने आए थे ठीक है सर किंतु मोशन तो कहने का हो मोशन कहने का हो सर ठीक है सर কেনে এনেকুৱা হৈছে কাৰণ এতিয়া মানে মান এই মানটোৱে ভেলচিটি এটা এইটো ডাইৰেকশ্যন দিছে চক স্পৰ্টটো ওপৰলৈ থ্ৰ' কৰিছে ট্ৰাকখন এইফালে গৈছে তাৰমানে এইফালে এটা ভেলচিটি আছে চ' এই দুটা ভেলচিটি ৰিজাল্টেড ভেলচিটিটো কি হৈছে এইফালে হৈছে আৰু তাৰ কাৰণে মোচন এনেকুৱা হৈছে আৰু মানটোৱে আকৌ স্পৰ্টটো ইয়াত ৰিচিভ কৰিছে ঠিক আছে কিন্তু মানটোৱে যোনটো মানুহ ট্ৰাকত বহি আছে সি কি দেখিব স্পৰ্টটো এনেকৈ তলক ওপৰলৈ গৈছে ওপৰলৈ তললৈ আহিছে ঠিক আছে আচ্ছা কিমান টাইমত আহিছে যিমান টাইমত ট্ৰাকটো ইয়াৰ পৰা ইয়ালৈ পাইছে यहाँ पर यह टाइम तो किमान होगा डिस्टेंस दिया से स्पीड दिया से सो टाइम इज इक्वल टू किमान होगा 58.8 मीटर डिवाइडिंग 0.7 मीटर पर सेकंड ठीक है सर सो ये तो डिवाइड करते हैं तो 4 सेकंड्स है इसे तार माने वस्तु तो तलाक ऊपर ले गए से ऊपर तलाक ले इसे ये टाइम तो जैसे 4 सेकंड ठीक है सर इधर मानते हैं कि लिखे से मानते हैं ये वस्तु ने लिखे से वस्तु तो तलाक ऊपर ले गए से ऊपर तलाक ले इसे सो टोटल टाइम ऑफ फ्लाइट कौन है 4 सेकंड सो ये वर्टिकल प्रोजेक्शन का है टाइम ऑफ फ्लाइट कौन सी है 2UYG ठीक है सर 2UYG है सर सो 4 इज इक्वल टू यू बाय सो जी माने 9.8 ठीक है सर सो दिस इज 2 टाइम्स तो यू इक्वल टू 19.6 मीटर पर सेकंड माने जंतु मानु ट्रक आसे तार माने स्पीड टू किमान को 19.6 मीटर पर सेकंड और वस्तु तो कहे तो कैसे बोल तो नहीं तो यहाँ से फाइंड द स्पीड एंड एंगल ऑफ प्रोजेक्शन एज सीन फ्रॉम द ट्रक तो एज सीन फ्रॉम द ट्रक इतना होगा ठीक है सर एज सीन फ्रॉम द रोड ठीक है सर तमने जो यहाँ तुम ऑब्जर्वर आसे हे ऑब्जर्वर तो कनेक्ट की हो ठीक है सर इतिया वर्टिकल डायरेक्शन जो वेलोसिटी आसे इतु डायरेक्शन जो वेलोसिटी इतु होल यू वाई और हॉरिजॉन्टल डायरेक्शन जो वेलोसिटी आसे इतु यू यू एक्स ठीक है सर और इतु होल तुम्हारा रिजल्टेंट वेलोसिटी यू ठीक है सर इतु होल एंगल ऑफ प्रोजेक्शन थीटा UX কিমান হ'ব 14.7 মিটাৰ পাৰ সেকেণ্ড কাৰণ ট্ৰাক যোনটো ডাইৰেকশ্যন লছ মুভ কৰিছে হৰিজন্টেল লছটি সেইটো এটা হ'ব তো তাৰ মানে UX ইকুৱেল টু কিমান লিখিবা 14.7 মিটাৰ পাৰ সেকেণ্ড ঠিক আছে UY ইকুৱেল টু কিমান লিখিবা UY ইকুৱেল টু এটো আছিলে 19.6 মিটাৰ পাৰ সেকেণ্ড ওপৰ ডাইৰেকশ্যন লছ এইটো হ'ব 19.6 মিটাৰ পাৰ সেকেণ্ড ঠিক আছে UX ইকুৱেল টু কিমান হ'ব UX ইকুৱেল টু U cos থিটা এইটো যদি ইউ হয় এইটো থিটা হয় এইটো ইউ কছ থিটা হ'ব আৰু এইটো কাৰণ হ'ব ইউ চাইন থিটা আৰু এইটো ইউ চাইন থিটা ঠিক আছে চ' এইটো দুটা যদি আমি ডিভাইড কৰোঁ তেতিয়াহ'লে টেন থিটা ইকুৱেল টু কেনেকুৱা হ'ব টেন থিটা ইকুৱেল টু 19.6 ডিভাইড বাই 14.7 চ' এইটো যদি চিম্প্লিফাই কৰা এইটো এপ্ৰক্সিমেটলি 1.33 আহে ঠিক আছে তাৰ মানে টেন থিটা ইকুৱেল টু 1.33 মানে থিটা ইকুৱেল টু কিমান হ'ব 1.33 মানে 4/3 ঠিক আছে টেন থিটা ইকুৱেল টু যদি 4/3 হয় তাহলে থিটা ইকুৱেল টু কিমান হ'ব 53 ডিগ্রি ঠিক আছে তাহলে অ্যাঙ্গেল অফ প্রজেকশন কিমান হল 53 ডিগ্রি তো এটা যদি থিটা টু 53 ডিগ্রি পাইছো তো এটা যিকোন ইয়া এটো ফর্মুলা বা এটো ফর্মুলা যদি সাবস্টিটিউট কৰা তেতিয়া তুমি ইউ ভ্যালু টু লিয়াব পাৰিবা ঠিক আছে তাহলে ইউ কস 53 ডিগ্রি ইকুৱেল টু 14.7 ঠিক আছে এটা সোয়া 53 ডিগ্রি বা 37 ডিগ্রি ভ্যালু টু লিয়াবলে কারণে এটা বস্তু মনে রাখিব পারা কি এই ট্রায়াঙ্গলটো মনে রাখিব এই 90 ডিগ্রি হল ঠিক আছে এইটো যদি 37 ডিগ্রি তাহলে এইটো 53 ডিগ্রি এই 90 ডিগ্রি ঠিক আছে সো তিনটা নাম্বার মনে রাখিব 3 4 5 এটো ট্রিক এটা হয় 3 4 5 3 মানে কি এটো সব সরি এটো অ্যাঙ্গেল এই তিনটা অ্যাঙ্গেল আছে অ্যাঙ্গেল সরু হলে অপোজিট সাইডটো সরু হয় এটা এটো যদি সবকে সরু অ্যাঙ্গেল তাহলে এই সাইডটো মেজারমেন্ট 3 ইয়াতকে ডাঙর সাইড কোনটো এটো ইয়াতকে ডাঙর অ্যাঙ্গেল কোনটো 53 ডিগ্রি তাহলে এটো সাইডটো সবকে ডাঙর হবো সবকে ডাঙর অ্যাঙ্গেল 90 ডিগ্রি তার অপোজিট সবকে ডাঙর হবো 5 3 4 5 ঠিক আছে তো ইয়াপর তুমি cos 53 যদি সাম তো ইয়া cos 53 কিমান হবো cos 53 মানে বেস বাই হাফ প্লাস 3/5 সো u ইনটু 3/5 ইজ ইকুয়াল টু 14.7 ঠিক আছে সো u ইজ ইকুয়াল টু কিমান হবো 14.7 ইনটু 5 ডিভাইড বাই 3 ঠিক আছে সো এটো যদি সিমপ্লিফাই করা এটো 24.3 মিটার পার সেকেন্ড তার মানে তো তার মানে গ্রাউন্ড উপর যদি কোনো অবজার্ভ করছে তার স্পিডটা কিমান হবো 24.3 মিটার পার সেকেন্ড ঠিক আছে সো এটো হল প্রবলেম সলিউশন
ঠিক আছে সো আই হোপ তোমালোকে বস্তুখিনি বুঝি পাইছা ঠিক আছে সো এইখিনি কিছুমান ইম্পর্টেন্ট কোয়েশ্চন প্রজেক্টাইল মোশনৰ ৰিলেটেড মই কৰিছিলোঁ তোমালোকে এইখিনি প্ৰেক্টিছ কৰি চোৱা ঠিক আছে আৰু ইয়াৰ ভিতৰত যদি কিবা কনসেপ্ট আৰু ডাউট আছে তোমালোকে কমেন্ট কৰিবা ঠিক আছে ওকে সো আজিকালি ইমানে হ'ল গুড লাক